보다 마시면 즐기시는 겁니다. 며느리도 묻지도 못하고 자는 척만 하고 있고요. 그래서 제가 아무 주유소나 들어가겠다고 했더니 어머니가 안 돼! 그렇게 다시 한 시간 정도 달렸습니다. 저는 안 되겠다 싶어서 아무 주유소에 차를 세우자마자 뒤에 계시던 아버지께서는 어느새 화장실 쪽으로 걸어가는 겁니다. 그렇게 5분 정도를 기다리는데 아버지께서 안 나오시는 거예요. 운전을 멀리 하시다가 얼마 지나지 않아 다시 운전대를 잡으셨습니다. 제가 볼 땐 너무 운전을 좋아하시는 어머니를 위해 쉬지 말고 달리는 한일이 내려준 최고의 차였던 것 같습니다. 커피 전문점에서 여친을 기다리는데 옆자리 커플이 크게 다투더군요. 스토리 들어보니까 남자놈이 아주 나쁜 놈이더라고요. 바람피다 걸린 것 같은데 오히려 큰 소리를 치는데 네가 어떻게 나한테 이럴 수가 있어? 아니 그러니까 내가 헤어져 준다니까 왜 말귀를 못 알아먹어 짜증나게. 못생긴 남자인가요? 지금 그게 할 말이야? 어? 야 솔직히 너 남자 한 번도 못 만나봤다며. 내 덕에 남자랑 사귀어봤으니까 고마워야 하는 거 아니야? 뭐? 너 원래 이런 놈이었니? 원래 그런 놈이었어. 왜? 그러니까 그냥 나 좀 놔줘라. 어? 눈이 안 풀려서 그래. 그럼 한 대 때리고 나 좀 그냥 놔줘라. 어? 좀. 자, 한 대 때려. 한 대 때려. 그놈이 깐죽대며 여자 쪽으로 얼굴을 들이미는데 와 진짜 그 면상을. 있다 너 이 자식아 딱 내 이 자식아. 형님 보스의 그놈은 찍소리도 못하거든.
만들기 힘들다고 하던데. 그 정도. 우리 옆집에 통증이 있었거든. 더 주부터는?